মাঝে কেমন করে রই গো, শুনছনি গো প্রাণ সজনী, বাঁশি বাজে কই গো, শুনছনি গো প্রাণ সজনী, বাঁশি বাজে কই গো, এমন যন্ত্রণার মাঝে কেমন করে রই গো। এরে, ওবা হুনো, অখনো বিয়ার তারিখও পাইলাম না। তুমরা বাপ ফুয়াদেরকে গান আর নাইচ আরম্ভ করি দিলা। শাশুড়িয়ে গালি দিলা বধূ কলঙ্কিনী গো, শাশুড়িয়ে গালি দিলা বধূ কলঙ্কিনী গো, কেমনে ভাঙ্গিলায় আমার হীরার কলসি গো, কেমনে ভাঙ্গিলায় আমার হীরার কলসি গো, এমন যন্ত্রণার মাঝে কেমন করে রই গো, এমন যন্ত্রণার মাঝে কেমন করে রই গো। তোর মা এক চামচ দেরি বুঝে, বরাবর নানি চালমো যেমন লবণ টান অয়, কথার মাঝেও লবণ টান, তারিখ করার বাকি নি, তারিখ তো আর করে দিব, শাকালাকা বুম বুম, হ্যাঁ? খালি তারিখ তুমি কইলে অইতো না, তুমি গিয়া তারিখ ফালাইয়া আইতে অইবা, কুন দিন কুন তারিখে বিয়াটা অইবো। কাজলি, খাউজাইয়া মাতিস না, অত গামা উচিত রইছে না। মনাইয়ে তো কইলো জানাইবো, যেহেতু জানার না, তে এক সুযোগে গিয়া জানিয়া আইমু নানি। অখান লাগি তো কইলাম, বিয়ার বাজার হাট করা লাগবো, আত্মীয় স্বজনরে দাওয়াত দেওয়া লাগবো, ইখান বুঝরা না নি তুমি? মানুষ বেশি কইতাম নায় বে, বুঝছস নি? একবারে কিছু মানুষ দাওয়াত না দিবায় কিলা, এক 10-12 জন গিয়া নানি, কইন্যা লইয়া আইমু, আমার ভাইর বউরে লইয়া আইতাম, বুঝছস নি? বুঝরে অইতো না তে, বাজার হাটও করা লাগবো, বস্তা বাকি রে। ও বাবা, আমি তো বাজার হাট করতাম, মার্কেটো যাইমু, গিয়া রে শপিং করমু। দূর, মার্কেটো গিয়া কিতা? মার্কেটো যাইবা, শপিং কিতা? তে শপিং কেনাকাটা করমু গো। মানে তো কি লইতে নি? তোর না খাবার লইমু। হুনো, শপিং বাদে, আগে গিয়া তুমি তারিখখান ফালাইয়া আও গিয়া। দূর, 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 মাইনে রে, খালি কয় shopping, shopping, shopping অর্থ কিতা বে? শপিং অর্থ বুঝো না নি, বিয়ার কিনাকাটা লাগবো না নি? কিনাকাটারে শপিং কয়? ও। আই গো, কত জাতর না বলিলা জানো গো, শুনা তাই কাঁচা কইছো, তাকে গিয়া মনে হয় তাই তারিখখান ফালাইয়া কৌশলে কৌশলে আই। এর বাদে অকলতা না নি, ইয়া মালিক, ইয়া মালিক, আমি তারিখ লইয়া আই, বুঝছো নি? মনে হয় কি তাই তারিখ লইয়া আই, এমন যন্ত্রণার মাঝে কেমন করে রই গো? ও, আমি না নিজে ছুটা লগে যাইমু। তাইন গাড়িত বইয়া যাইমু। আচ্ছা রে বাবা, যাইবে নে, অখন অস্থির অইস না। তোর আব্বা গেছইন বিয়ার তারিখ আনবার লাগি, তারিখখান লইয়া আউক্কা। তারিখ তো পড়বো, বিয়া অইবো, সব তো অইবো। ও, তাই আল্লাহ করো, আইও না। ও মতই চাচা নি বা? ভালা আছো নি? অয় রে বাবা। ইয়া আল্লাহ, 26 বছর বাদে তুমারে দেখলাম রে বা। আল্লায় দেখাইলা। সবই আল্লাহ তাআলার ইচ্ছা রে বা সাদ মিয়া। হুনো, যে কফিলের দোকানো চাকরি করি আমি, আগরবাতির দোকান। এক কার্টন আইনা দিছে বেচছি, শেষ, খালাস। আর এক কার্টন আইনা দিছে বেচছি, খালাস। মানে বাড়িত যাওয়ার কথা কইলে কিতা কয় জানো নি? কয় বা, কার্টুন বেচো, ব্যবসা করো, এরপরে যাইবা। এখন কার্টুনও শেষ অয় না, আমারও বাড়িত আওয়া অয় না, 26টা বছর কাটাইছি রে বা। আচ্ছা চাচা, অউ যে 26 বছরে আপনে দেশো আইলা, আমরা তো খুব খুশি অইরাম আপনে যে আইছইন। আপনে অখন কিতা বিয়া শাদি লাগাইবা নি না আরবার যাইবাগি? ও ভাতিজা, ভাইসাবরে কইছি কইন্যা দেখতা, তাইন দেখরা রে বাজান, বুঝছো? যুদি লাগাইতা পারইন, আলহামদুলিল্লাহ, থাকমু বিয়া শাদি করি এরপরে যাইমু। আর যুদি লাগাইতা পারইন না রে বাজান, আবার যাওয়াগি লাগবো আগরবাতির দোকানো। ইলা যুদি রে বা খালি আতে যাওগি, তে তো তুমি আর ইলা দেশো আর আওয়ার সুযোগ পাইতায় নায়। না বা, খালি আতে আইতাম অইতাম নায়। ইবার সোনা গয়না লই আইছি লগে করি। আল্লার যুদি দয়া অয় আর বিয়া শাদিটা লাগি যায়, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, বাস খালাস, এরপরে বিয়া শাদি কইরা কইরা অনে সংসার টংসার কইরা এরপরে যাইমু রে বাজান। আচ্ছা ওবা, 26 বছর বাদে তো আইছো দেশো, অখন দেখরাম চুল দাড়িও পাকি গেছে। বালা এগু কইনা তুকাইয়া বার করিয়া বিয়াখান লাগাও, আমরা গিয়া খাইমুনে পেট ভরিয়া। দোয়া করবায়, চাচার লাগি দোয়া করবায়। যুদি ইবার বিয়া শাদি আল্লার রহমতে লাগি যায় রে বাজান, অউ বৈরাতি আইবায়, খাইবায় দাইবায়, ফাই ফুর্তি করবায় বেটায়, গায়ে হলুদ করবায়, নাচা নাচি, গান বাজনা, যা তুমার তান ইচ্ছা মনে লয়। চাচায় টেকা লই আইছে, আগরবাতির দোকানের মালিকে দিছে ভাই টেকা। সে তো মিডল ইস্টর শার্টও আছে, যে সুন্দর ঘড়ি আছে, জুতাও মনে অয় মিডল ইস্টে। ও বাজান। আমরা যাইমু ফুর্তি করিয়া তুমার বিয়া খাইবার লাগি। দোয়া করবায়। খালি গীত গাইমু আর যাইমু, যাই আর কি। শাবাশ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যা বাজান, দোয়া কইরো চাচুর লাগি। আল্লায় যেন আশাটা মোর ফুরাইলাইন, 26টা বছর অইয়া আইছি রে, 26টা বছর। আগরবাতির দোকানের মালিকে বহুত সাতাইছে। এরে শাবানা, বুঝলাম মন্তাজ ভাই যে কল দিছে, কইরা উঠিও না। বিয়ার গালা কিতা করলা? তাড়াতাড়ি কোন দিন ফালাইতো? কিতা? আমি কইছিলাম তারিখ ফালানির আগে কিতা আরকবার চিন্তা করা যায় না নি? শাবানা, বুঝলাম না বিষয়। সবতা বিয়ার আজাইলাম, অখন ইতা কিতা মাতো তুমি? চিন্তা করতাম। চিন্তা করার দিন তো শেষ। অখন হুনো, ইতা যেতা মানুষ নানি, পয়সার পয়সা, পয়সার কুমির, যে বাড়ি বানাইতা, জান যায়গি বাড়ি দেখিয়া। খালি বাড়ি আর সম্পত্তি দেখলে অইবো নি? দামান দেখা লাগতো নায় নি? এরে, হুনলাম না দামান বুলে বুড়া বেটা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। দুয়ায়ে খোদা, এরে। দামান বুড়া কই ফেলায়। বাবার নানি মাত্র অইলো গি 6 বছর হুরু বিচারা, বুঝছো নি? আর ই যে দামান, ই একটানা বিদেশ মারছে নি 22 বছর, বিদেশ বেটার অইছে নি আগরবাতির ব্যবসা, আতরর ব্যবসা, বুঝছো? আমরা বাংলাদেশর অনেক মানষে বেটার গেছ থাকি আগরবাতি, আতর দেশো লইয়া আইছইন। অউ হিসাবখান মিলাইয়া দেখো না কেনে, দামান বুড়া না জোয়ান? যাও রে দুখ, যাও রে দুখ, জানো লান কইরা শাবানা বেগম, ইয়া বানা বানা সান্না সার, বুঝছো নি? শরম পাইলিবা, হাবি গুষ্টি তুলিয়া গাইল দিলাইমু। কিতা মাতরা? কিতা মাতরা, কিতা কইরা? হুনো। কিতা মাতরাম আবার? হুনো, আচ্ছা বুঝছো? আচ্ছা কও। ই দুনিয়ায় সুখে থাকতে অইলে পয়সা দরকার। দামান্দর কাছে পয়সার পয়সা আছে, এর মাঝে অইলো গি খাবি। ইলান 5 লাখ টেকা কে দে খাবি? মানষে কুকায় খাবি দিতে, কিন্তু মন্তাজ আলী ভাইসাব উঠিয়া কইরা, "ভাইরে হুন, তোর বইন আমার ভাইর লাগি দিতাম, তুই 5 লাখ কিতা 10 লাখ নে দরকার লাগলে।" আর দামান মানুষ খুব বালা, বুঝছো নি? তে না সিরাজ যে উঠো, ওর বন্ধু অউ নি। কেউ কুনতা কইবো কি না কইবো, কারণ হুনার দরকার আছে নি? কে কিতা কইতো? দেখো, সাইনজানরও কিমান মত নাই। বুড়া বেটাটা বিয়া দিলে বাদে কুন শরম পাইবা, আল্লায়উ জানে। আয় রে হায়, অখন পর্যন্ত আমার বইনরে চিনলে না বে। আমার বইনরে তুই চিনলে না। এই উঠ, আমি যদি আমার বইনরে যদি কই না নি, তুই আগদিত গিয়া পড়ি যা, জলো গিয়া পড়ি যা, বুঝছো? তোমার বইন যাইবো গি, বুঝছো নি? কিতা মাতো আর কিতা, তোমার বইন হারিয়া রাজি অইবো। আগুন, জল, পানি সব তো এক করি দিলায়। তাইরে কতবার জিকাইছো নি? বিয়ার মাত আইছে মানতে কেউ তাই খালি কান্দের। আল্লায় জানে কুন শরম যে পাও। সর খাতুন নেশা শাবানা বেগম, মনাইর বউ অইগেলায় কিন্তু বুকা রইলায়। এরে হুন, আমার বইনে কেনে কান্দের তুমি জানো না। আমার বইনে কান্দের, তাই কষ্ট লাগার কথা, আইজকু যে আমার মাইজি থাকতা, বাবা থাকতা। আমার বইনে তো মনর, হায় রে, আইজকে আমার বাবা থাকলে আমার বিয়ার মাত মাতলো না, আমার মাইজি থাকলে কততা মাতলো। মাইজি গেলাগি, বাবা গেলাগি, ওরা কম বয়স, দুইজন বেমার পড়িয়া বছরর ভিতরে নাই অইগেলা। যাই হোক, অখন ভাই আছি যেহেতু, বইনরে তো জাগা দিতে অইবো। আমি যাইমু আমার বইনর বাড়ি, কিন্তু আমি ভাইয়ে চাই, আমার বইন গুতা পয়সাআলার ঘরো যাউক। খানিত কুনু ত্রুটি অইতো না, সবসময় আপেল আঙ্গুর খাইতো পারো, বুঝছো নি? আমি যদি যাই না নি তুমারে লইয়া, মুরগর রান বড় বড় খান খাইয়া আইতাম পারবো। এবার তো গরুর মাংস, আমার তো ওলা মজা লাগে। হায় রে হায়, কিতা যে তুমারে বুঝাইতাম, টেকায় আর খাইন্যে তুমারে পাগল অউ করলো। শাবানা, তুমি যে উঠিয়া কইলায় আমারে খাইন্যে আর টেকা পয়সা পাগল করছে। ই দুনিয়াত চলতে অইলে দুই জিনিস আছে, এক খানি আর এক টেকা পয়সা, বুঝছো? এর মাঝে তো মানুষরে এই সেই আছে না, নানতা বিনানতা, বুঝছো নি? অত মাত মাতার দরকার নাই। তুমি এক কাম করো, আমি যেলান কইছি ওলান, আমার বইনর যদি নি জাগাত, যদি নি ফ্যামিলি যদি বিয়া অয়, আমার বইন সুখে থাকবো, শান্তি থাকবো। আমি তাইর ভাই, আমি গার্জিয়ান, আমি বুঝমু সবটা, বুঝছো? আর অত মাত মাতার দরকার নাই, তুমি যাও ঘর। আর হুনো আর একটা কথা, তুমার বাপর বাড়িও দাওয়াত দিতাম। আইজ কাইল দাওয়াত দিয়া, বুঝছো নি, আরো বেইজ্জতি। কেউরে দাওয়াত দিতাম, ডাইরেক্ট যে আমরা বিয়া দিলে, এর বাদে দরকার লাগে সবরে জানাই। মাথার দোষ ধরি গেছে তুমার। বুঝছো নি? পাগল অই যিবায় তুমি। টেকা টেকা কইতে কইতে পাগল অই যিবায়। যাও, কুনবায় যাইতায়, যাও। তোর ভাইর বউরে আনতাম নি দাওয়াত দিয়া, আরো দরবার করতে আইও না। কাম পাইছি না কাম, ইতার লগে জীবনে বনছে না, আমার বনতো না। কাম, তুমার লাখানে যাও, কইলাম না। ও মাইজি, মাইজি গো। কিতা বে, অনো আমি বই রইছি, কিতার লাগি ডাকছো? ওই, ইয়ারে, দুটা বিয়ার আনি তুমি গান গাও না, আমার ভালা লাগে না। আচ্ছা, তে একটা গান কই হুনিস। কোন গান? কান্দন কইনা। না, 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 না। কান্দা কেনে গো? দূরে, দূরে। কিয়া সই গো। কান্দন কইনা মশারির ভিতর কিয়া সই গো। কান্দিছইন কইনা, ভাঙিছইন গলা, আউলাইয়া মাতার কেশ গো। ও গো রাই, যাইবা দামান আব্দুল্লাহ নগর কিয়া সই গো। হুনছো নি রে বাবা, ফুত মার গান? হুনছি তো, বাদে কইছো দামান্দর কথা। আগে তুমি কইনার গান গাইলে, আমরা কইনা বাড়ির নি? কইনা আমরা বাড়িত আইবো না নি? কান্দিয়া কুটিয়া আইবো। আইলে তুমি গান গাইতা, অখন দামান্দর গান গাইতা। আচ্ছা, তে হুন, দামান্দর একটা গান কই। কও। আচ্ছা। দামান্দেরও সাত ভাই, সাত গুড়া সওয়ারে। দামান্দেরও সাত ভাই, সাত গুড়া সওয়ারি। একেলা দামান রাজা সদল সওয়ারি। একেলা দামান রাজা সদল সওয়ারি। যদি বা দামান অয় তাইন মাঝি, সঙ্গে কইরা নিতা খাইতাম পানি, সঙ্গে কইরা নিতাম অজু লোটার পানি। বুঝছো নি রে বউ? ও ভাবি, জি? বিয়ার তো তারিখ পড়লো না। আর এই বিয়ার যে গীত গাইরায়, তারিখটা পড়উক, এরপরে বুঝি। বুঝছি রে বউ ছোট ভাই, তুমার ভাইসাব গেছইন বিয়ার তারিখ আনার লাগি, অতার লাগি আমরা মায় আর ফুয়ায় বইয়া ফুর্তি আমোদ কররাম, গান উন গাইরাম, তুমিও আমরার লগে শরিক অও। ও ভাবি, তুমি তাইন ডাকলে না আমি শরিক অইতাম? আমারে ডাকার আগে তো ফুয়ায় আর মায় গান আরম্ভ করিলিছইন। তে চলউক না, চলউক, বিয়ার গীত গাও, আমি খুশি আছি। তা করি যা, খালি গান গাইলে নাচলে অইতো নায়। তুমার বিয়াত নানি আমারে শপিং করা লাগবো, আমারে শপিং করিয়া দিবা, বাবায় কইছইন। ও বাবারে ফুতে, বিয়ার তারিখ পড়লে খালি তুমি একলা শপিং করতা নায়, তুমার বাপে মায় সবে মিল্লা শপিং করমু, বুঝছো নি? দরকার অইলে দামি মার্কেটো যাইমু বেটা ভাতিজা, চাচার বিয়া তো, বুঝছো নি? তুমরার খুশি আমার খুশি। আমরার শপিং করা লাগতো না রে বাবাই, ওই যেন আমরা খুশি বাসি কররাম নানি, ফুর্তি আমোদ কররাম, ওটাই আমার সন্তুষ্ট, আমি শান্তি আছি। ও জেনে রেখো বইন, আনা খাইয়া আমারে একটা সান্ত্বনা দিলায়, অখানেই খুশি এবং ভিতরে সবর আছে। আসলে আমার মা মারা যাওয়ার পরে ওই যে তুমি বাদে যে মায়া দিছো, ভুলার মতো নায়। শুকুর আলহামদুলিল্লাহ। ও মাঝি, আমার পুরুষরা কত ভালা নানি, কত মজার মানুষ নানি। আমার বৌমা কথা যদি ভালা অইতে নানি, তে আমরার সংসার তে সুন্দর অইবো। আমি বৌমার লগে মজা করি নি। ও ছোট ভাইসাব, সব সময় মনে মনে দোয়া করবা, আমরা দুইও জালে জালে মিলিয়া খাইতাম, টেস্টটা করে তো না। জালে জালে তালে তালে মিলিয়া খাইতাম, বুঝছো নি বাবা? আয়, আয়। ও মাঝি, জাল কিতা বা? বুঝছস না নি? বৌমারে করি। ওই, ওই। ও বৌমা। হায় রে আল্লাহ, বিয়া শাদি লাগাইলে খালি অয় না, মুখে মাতলে, পানি চেয়ার চেয়ার কথা লাগে। ও নাই। ভাই, আরো বাজারো গিয়া তুমারে মনো করিলা ফোন দিলাম না, আমি তো তুমার খুঁজি অইছি, আটি আটি মাতি না, না অনো মাতি, ঘটনা অইছে কিতা জানো নি? না ভাইসাব, ঘটনা কিতা অইছে জানি না তো। ও ভাইসাব, না কুনু বেড়াছেড়া লাগি যায়? না হিতা কুন্তা নায়, মন্তাজ আলীর জবান বার অই গেছে, অনো আর কুনু বেড়া লাগবো নি? ঘটনা অইছে কিতা জানো নি, বাড়ির মাঝে তুমার ভাবিয়ে গান বাজনা করতেউ দিরা না, কইরা আগে গিয়া তারিখ পালাও। ও আইছি কই তারিখটা দিলাইলে মনে করিল কাম আগুয়াই গেল। আর তাই বুলে শপিং শপিং কিতা করতা, মানে কিনা কাটা কি ওটা মারাইরা খালি। ইখান তো বুঝছি ভাই, ইতা বিয়ার সময় নানি অনেকতা লাগে রে বাবা, বুঝছো নি? কাপড় চোপড় কিনা লাগে, আমিও তো চিন্তা কররাম, যদি তার তারিখটা পড়ি যায়, তাইলে ফার্নিচারর লগেও কিছু মাথা আছে, আর কি মাল সামান তো দিতে অইবো, মানে কম দেয় আর বেশ না, না, বুঝছি। এর বাদে যে কিনা কাটা আছে, এর বাদে হিয়র কাটা, বিয়র কাটা, অত তো দিতে অইবো। ওই, ঘটনা অইছে, অখন তারিখ কুন দিন ফালাইতে, তে বইয়া তো তারিখ ঠিক করতে হয় না, হলে ও মন্তাজ আলী ভাই, আমি কইরাম কি জানো নি? ও তো 3-4 দিন আইছো, গেছো, খাইছো, বইছো, মাত কথা মাতিছো। ওই, ওই। ঘুরিয়া কিন্তু ওখান দেশ। ওই, ওই। নুন গড়া রইতা না, না, নুন গড়া রইতা না। তাইলে এক কাম করিলে, ও সপ্তাহের মাঝে একদিন তারিখ ঠিক করিলাও, কিতা কথা? কিবার দেওয়া যায়? যেটা দিন বেলা খাইলু কইলে খাইলে, আমি বড় তাড়াহুড়ার মাঝে পড়ছি ভাই। ইবা তো বিদেশো যাইতা কি বিচারা? ওই, ওই। যে সোমবারে ফালাই দেও। থাকি যাও। ওই, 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 তেরো সোমবারে থাকি যাও, বুঝছো নি? কিন্তু আমি আরো খান কথা কইছলাম বা, বুঝছো নি? চাইছলাম বইন গুতার বিয়াতে এক বইন। বালা টিকে তুমি দামে সেন্টারও করতাম, কিন্তু কিতা আর করবো, সেন্টারও তো আর ফালানি যার না বা, তুমি যদি মত দিলাও, তাইলে বাড়িত করিলিমু। ই সারা সপ্তাহের মাঝে একটা সেন্টারও খালি নাই, বুঝছো নি? আর শুক্রবারে যদি নানি বিয়ার যদি চিন্তাধারা করি ফালাইতাম, তাইলে ই বছরর মাঝে অইতো না, শুক্রবারে বেশি বিয়া অইবা। না মনা, ই আরো ভালা অইছে ভাই, বুঝছো নি? বাড়িত যদি ফালাই দেও, মাত্র আমি নানি এক পরিশ্রম মানুষ লই আইমু, নাইলে এক লাইটের। অততা গাঁও হাজ গেরাম হাজ করিয়া নানি লাভ নাই দেখছি। বাদে আইয়া কইবা নুন অইছে না, ইয়া খানি ভালা অইছে না, অত অইছে না, আরো বদনাম না কিতা। তে আর তো অইলো বা, আলহামদুলিল্লাহ বা। আমি চাইছলাম না আমার ফুরুচ্চারে খবর দিতাম, বুঝছো নি? তারে ফোনও পাইরাম না, আমরা এক দেশো, তাইন এক দেশো, বুঝছো নি? আর বিচারা আইতে অইছে না, আর যদি নাওয়াত লাগো না, তাইলে ভিসা লাগবো, পাসপোর্ট লাগবো, কততা। বাড়ি তো আর জানো, ফুরুচ্চা তো তখন হুজাই, তা আসাম। না মনা, এরার বাড়তে ইয়া লাভ অইতো না, ইন্ডিয়া থাকি আইবা কুন দিন নানি আর যাইবা কুন দিন, তার দরকার নাই। ও সোমবারেও তারিখ ফাইনাল। ও কয়েকদিনর ভিতরে আমার ফুয়ারে কইমু নে নাচি গুচি উঠান লামাইলো, কইতাই যেতা করো মোর নাচ উঠি যায় বাড়ি বিয়া তো। তার মন্তাজ আলী ভাই, বিয়া শাদির বিষয় তো, বুঝছো নি? ওই, ওই। ইটা কিন্তু ঝামেলা লাগি যায়। লাগি যায়। যত তাড়াতাড়ি পারো আটাইলতা, বুঝছো নি? এরে, তাইলে যাইরগি আমি আর আগামী সোমবারে তাই গেল। আমিও বাবুর্চির লগে গিয়া মাতিলিমু, বুঝছো নি? আচ্ছা। আর ফার্নিচারর দোকানো গিয়া মাত কথা যাইতাম। বাবুর্চি দি কিতা করতা, ওটা বেটিন্তে রান্ধি লইব। আমরা তো কইলাম এক পরিশ্রম। না রে বাবা, ইতার বাদেও, বুঝছো নি? আচ্ছা। এক বইনর বিয়া, বুঝছো নি? আচ্ছা, আচ্ছা, যাই, আচ্ছা, আসসালামু আলাইকুম। আচ্ছা, আল্লাহ, আল্লাহ, আসানি করলা রে বাবা, কুনি মনতে তুই আর একবারে উঠান মারলে ইয়া নাচ দে। এরে, ও তাহলে করে ভাই, এরে, ও তাহলে করে ভাই, ইয়াল্লা, ইয়াল্লা। না, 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 যাই, যাই, সময় নাই, বাজারও যাওয়া লাগে। না, যাই, যাই। আচ্ছা, যাই। আচ্ছা, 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 আচ্ছা। বাক্কা বালা মানুষ মনে হয়, কিতা, যাই হোক, আল্লাহ, আয়া টুকা বিয়া খান, আতি সব কাম কাজ বাকি করে দিলাই, বাকি করে দিলাই, কাম কাজ। ও ভাবি, ভাইসাবরে কইয়া নানি, বিয়াখান ভাঙ্গি দাও। হে? চাইছ গো বইন, একবার মুখে দি বার করছত, আর ই কথা বার করবে। তোর যে ভাই, যদি খালি তাইন একবার হুনইন যে আমার কান্দাত তুই অখান কইছত, বাড়ি মারি তোর কল্লা থইয়া আমার কল্লা আইয়া ফাটাইবা। আর কইবা কিতা? দেখলাম না, কালা না ধলা। ইখান তো ভালা কথা। আর আমারে কইবা কিতা? ইতা তোরে আমি শিখাইছি। আচ্ছা, তাইন তো আমারে ছবিখানও দেখাইতে পারতা। দামান হুনছি বিদেশি, বুড়া না জুয়ান, কিতা কইতাম? আমি তোরে কিতা কইতাম গো বইন? আমি নিজেও তো দামান দেখছি না। আর হুনছি মোটামুটি বয়স আছে, অত বুড়া উড়া নায়। ও ভাবি, তুমি তো সাক্ষী দিরা, দামান্দর বয়স আছে। অখন যদি ভাইসাবর বয়স থাকি বেশি অয়, তখন কিতা করমু? অত বয়স বয়স কররে কেনে? হ্যাঁ? আর অত বয়স তুই তুকাইরে কেনে? তোর ভাইসাবে কিতা তোরে ইনা গাতো ফালাই দিবা নি, জানি হুনি? ইখান অবশ্য ঠিক কথা, কিন্তু ভাবি, আমি তো দামান দেখছি না, তুমার তো দেখার কথা। হে? তুই দেখি দামান দামান কইয়া পাগল অই গেলে গি? দামান দেখার কিতা তোর ইচ্ছা উচ্ছা নি? ও ভাবি, ভাইসাবরে কইয়া নানি, দামানের এখান ছবি আনো। আমি গো বইন যদি কই নানি, তোর ভাইসাবে আমার লগে চিল্লাইবা। আর এর বাদেও দেখমু নে কইয়া। না দিতা না, এন যে গার তেরা নানি তোর ভাই। ছলে বলে কৌশলে, যে কোনো ভাবে ছবি আনিয়া দেখাও না। ওরে আমার সোনার পাখি রে। কি পাগল অইছইন তাইন দামান্দর লাগি। বিয়া করি কথা, আর বিয়া তো ফুতুল খেলা না। তুমি ভাইয়ার মোবাইল চেক করো, ছবি পাইতে পারো। আসাইলে গো বইন, তুমার ভাইসাবর মোবাইল নি আমি তুকাইতাম, এক টিপা দিলে তিনবার হ্যাং করে মোবাইল। অইছে গো ভাবি, বন্ধ করো, তুমার আমারে দেখানির ইচ্ছা নাই। আমি এমনে মোবাইল দিমু নে গো সোনা তোর আতো, তুই দেখিলাইস, ভালা করি তুকাইয়া ছবি আছে কিনা। আচ্ছা, আনিয়া দিও, আমিও তো দেখতাম দামান কিলা, কালা না ধলা, বুড়া না জুয়ান। ওরে বাবা রে, আমার ননদিনীর জামাই দেখার লাগি একবারে মন উত্তাল ফাতাল করে। আচ্ছা, যখন তুমার ভাইসাবর লগে বিয়া অইছে, তুমি তো ভাইসাবরে দেখছো না নি ইলা, তুমি তো মনে হয় লুকাই লুকাই 14 বার। সমীর আলী, নেওর আলী, আনোয়ার আলী, দিলওয়ার আলী, ইতা তো চাইরো গিয়ে কওয়া লাগবো, নাইলে সমস্যার মাঝে পড়ি। কিতা কইতা আর কিতা বইতা? আন্ডার তো রান্না বুয়াইছো, কিতা লাগি বুয়াইছো কইতায় তো। ও বাচ্চা, হকল তা আগে জানিস না, কইয়া দিলাম। আমার কথা হুন না, কি ঘটনা অইছে কিতা জানো নি, ও কাইন্দে। ইলা চাইছ না তে, বিয়ার তারিখ তো ভালাই আইছে বে। আলহামদুলিল্লাহ। এবলা নাচিয়া উঠান লামাইলো, গোল লাগাইলো, লামাইলো, কুনু সমস্যা নাই। ও বাবুরে, কোন দিন বিয়া? সোমবারে বিয়ার তারিখ, অউ সপ্তাহে, বুঝছো নি? আরো মাত্র 3 দিন রইছে বাকি, বুঝছো নি কাজলি? অখন চিন্তা কররাম না নি। তালের ঘরর ভাইর লগে মাতিছি, তারা ওইটা করে গাঁও হার ঘর, আমার দরকার নাই, কি করে দাওয়াত দিতা? ও আমরা মিলিয়া না নি, এক ফরেস্ট গাড়ি লইয়া গেলাম গি, আর কইন্যা কিতা কুনুমন্তে লইয়া আইলাম, কিতা কও কাজলি? ইয়া আল্লাহ, পাড়া প্রতিবেশী দাওয়াত দিতা না নি, মানষে হুনতো না নি বিয়া লাগছে? দূর মল্লিকার ফুরি এক মাত মাতলো, তোর যে গলা যদি এক গীত তুলস না নি, আস্তা গাঁও কিতা একবার ও ফুবর গাঁও পর্যন্ত জানবো তোর দেউরর যে বিয়া লাগছে, কিতা যে মাতে কোখান, কাজও লাগে না, কুন্তাত লাগে না, তুই যা। বাবা, তুমি অখন মাইজির লগে লাগি গেছো না, কাটি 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 করে, মাইল্লা খাই দিও বেটির লগে। যা তাও না, আমি শপিং করতে লাগবো, আমি শপিং করতাম। আরে বাবা রে, তুমারে কুনু লাখানো বুঝাইতাম পারতাম না। শপিং তুমি করবায় নি, বুঝছো নি? ও কইন্যার বাজার করা যেদিন যাইমু না নি, গর্দনা মার্কেট থাকি বাবায় না নি 60 টেকা দি গেঞ্জি একটা লইয়া দিমু, আর 30 টেকা দি প্যান্ট একটা অই যিবো। এরে, ও ভাই হুনো, তার একমাত্র চাচা, আর আমার তো আর চাইর পাঁচটা ফুয়া না, একটা ফুয়া। ইগু তার লগে তুমি ঠগাঠগি করিও না, তুমারে না করি দিলাম। আল্লাহ, ঠগাঠগি করতাম না বে, আমি লইয়া দিমু, ও কইন্যার বাজারর লগে যাইতে ওগু যাইবো না নি, আমি লইয়া দিমু, গর্দনা মার্কেট থাকি লইয়া দিমু বাবা। আচ্ছা, দিও রে, আমার জুতা লাগবো, বুট জুতা, প্যান্ট লাগবো, শার্ট লাগবো, টুপি লাগবো। তার কত, তার নাপিত থাকলে কুনি নখ বাড়ি যায় যে, একটা কথা আছে না নি, ওটা মাত্র। দিবা, দিবা। এই যে বাবা, ওই গর্দনা মার্কেট যেন কইলে, কিন্তু বড় মার্কেট। ইয়াল্লা, এই যে বড় মার্কেট, ওটা আটি আটি গর্দনাত লইয়া। ওই জন্য একটা মার্কেট না নি, সিঁড়ি যেন ভাইয়া, ভাইয়া, উঠবো তা। ইয়াল্লা, ইটা নাই রে, দূর দিলাম ভাই, তা ঠেলা তো বেচে এই গর্দনা মার্কেট। না, আমি ঠেলা বেচি। ইয়া আল্লাহ, খাও, যে কিনা, জোয়া শাবানা। শাবানা। কিতা অইছে? ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, বার তো কি আইলেও চিল্লানি একটা শুরু অয়, আস্তা গাইয়া হুনে আইছইন যেন। হউ দেখো, হউ দেখো, কিতা অইছে? আর মাতছ না, কুদি পিঁপড়া না কিতা উঠি গেছে ভাই। জঙ্গলো গেছলা না? জঙ্গলো না, না, খাইতে কিতা খাইছে, বিস্কুট না কিতা, অনো রাস্তার মাঝে ফেলাইছে, বুঝছো না? ফাড়া মারি জানি ফোনে লাগি গেছলাম, আর তিন চাইরটা মনে উঠি গেছে। দেখ, দেখ, ওলা খাও জানি, খাও জানি। কুদি পিঁপড়া, কুদি পিঁপড়া, ইটা বুঝে জানি কিলা খাও যায়। এরে, আচ্ছা, ইটা বাদ দেও, কথার লগর কথা অইছে কিতা জানো নি? আমার মন্তাজ ভাই সাবর লগে দেখা অইছে। তানরে পাইয়া আমি তান লগে কথা মাতিয়া বিয়ার তারিখ ফেলাইছি। আগামী সোমবারে বিয়া। হ্যাঁ? আগামী সোমবারে বিয়া? কও চাইন তুমি যে তারিখ ফালাইলায়, মেহমান মুসাফির কুনদিন কইতাম? হ্যাঁ? কিতা কইলা? মেহমান মুসাফিররে কইতাম। বিয়া তো খাইয়া যাইবা তো যাইবা নানি, আরো তিন গাঁও আটিবার বদনাম গাইবা, দরকার নাই, কেউরে দাওয়াত দিতাম না, বুঝছো নি? আমার বুঝে বুঝে তিন চাইর জনরে আমি কইমু নি। আর চাইছলাম বিয়াটা সেন্টারো ফালাইতাম, একটা সেন্টার খালি নাই সোমবারে, বুঝছো নি? সব সেন্টারো বিয়া। ওটার লাগি আনি মন্তাজ ভাইসাবর লগে মাত কথা মাতিয়া আমি কইলাম যে, তে এক কাম করিলা বা, তে বাড়িত ফালাই দেই বিয়া, বিয়া ঘরুয়া পরিবেশো অইযিবো নে। কিতা মাতো আর কিতা যে কও তুমি, 10 গুণায় 5 গুণায়, আমার একমাত্র নন্দর বিয়া। একটা সেন্টারও তুমি পাইলায় না, আর তুমি আরবার কও কিতা বাড়িত অনুষ্ঠান করলিবায়, এগু মানুষে কইলায় না, ঘরুয়া পরিবেশে, নানি? এই, কম মাত, কম মাতার চেষ্টা করিস, মাইনষে বালা কইবো, বুঝছস নি? বেদ্দাতি করিস না আমার লগে। ওই, ওই, আমি বেদ্দাতি করি। আচ্ছা। কইলে মাততে না। ও বইন, তোমার কুনু কিছু কবার আছে নি? জি না ভাইসাব, আমার কুনতা কওয়ার নাই। দেখছো, তুই তো আমার বইন বে, আমার বইন। তোর বইনর এখান পাইলে নি। এই, তোর বইন যে কইতাম নি, অখন মাইনষে হুনতা নি, তোর বইন যে আনি, বিয়ার 2 দিন আগে ভাগিয়া গেল গি আরোগুর লগে। ইটা আমার বইন বে, বুঝছো? আল্লাহ, আল্লাহ। ওগুর মুখে দি চাইয়া দেখরায় নি? দেখরায় নি ওগুর মুখে দি চাইয়া? কিলাখান মুখখান কালা করে। হায় রে। তুমি তো ডাকাইত, মাইনষে যখন ডাকাইতর গলার ছুরি টানি লাগায়, তখন মাইনষে কিতা করে? আম্ব কয় না, উম্ব কয় না। চুপচাপ বই থাকে। ঠিক তাইর দশা অইছে ওলা। এ রে, শাবানা, বেশি বেলকি দিয়া মাতিও না, বেশি বেলকি দিয়া মাতিও না, বুঝছো? কুন জাগাত কিতা মাতরা? চাইরানি ভাইর বইনর লাগাইয়া দিলে, ইতা জীবনেও পারতা না, বুঝছো? আর আমার বইনর ইলান চেহারা অওয়ার একটাও কারণ। আজকে আমার মাইজি থাকলে কত খুশি অইতা, আমার বাবা থাকলে কত খুশি অইতা। আমি তো বুঝরাম, ভাইসাবে রানি তোরে দেখবে কিলা বিয়া দেয়ার, যে জাগাত দিরাম তুই সুখে থাকবি। ভাইসাবে তোরে কিতা পানি তলাই দিমু? হয় গো বইন, না, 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 আমার বইন নি, তোমার বইন। এর লাগি তো তুমি যে বালা জাগাত বিয়া দিরায় আর যে বালা দামান তুমি চয়েস করছো, তুমি ভাইসাবে কিতা চিনলায়? খালি খানি আর টেকা, আর তোমার গেছে কুনতার মূল্য নাই। হ্যাঁ, অত আইলা মূল গুড়িত। ই দুনিয়াত চলতে অইলে পয়সার দরকার আর খানির দরকার। যদি পেটো যদি খানি বালা না থাকে নানি, তাইলে মন মিজাজ বালা থাকে না। আর তুই কেনে বাল্লাই রে শাবানা, আমি তোরে চিনি না, তুই আমার বউ অইলে কিতা অইছে? তোরে আমি খুব বালা ঠিকে চিনি। তোর বইন যখন নানি গেছিন গিয়া নি হগুর লগে আনি বিয়ার 2 দিন আগে ভাগিয়া, তখন আমি তোরে লইয়া কত জাতর মাত কথা মাতিছি। আর তুই অখন চাইরে কিতা, আমার বইন যদি নানি ওলান কুনুগুর লগে যায়গি, তাইলে তুই ওলান জুতা মারতে দরম দেখতে। হি লাইন দিতাম না বে শাবানা, বুঝছস নি? আমার বইন অউ জাগাত বিয়া দিমু। হাছা কইরা নি তুমি? তুমি খুটা দেওয়া ছাড়া আর কিতা চিনো? সঞ্জনা, সঞ্জনা, তুমি হুনো তোমার ভাইর মাত খানি। ছিস! ভাবি, ভাইসাব, ইতা কিতা শুরু করলায় তুমরা? ভাই যেখান বালা মনো করে, ওখানো তো কররা। হাছা নি, যেছাতা করো তুমরা ভাই বইনে, যেছাতা করো, আমি মাততাম নায়। পরে যখন বিপদো পড়বায়, তখন পস্তাইবায়। এ, বিপদো কেনে পড়তাম বে? তোর মাত কথা যে লাগের না নি, আমার বইনরে ডাকাইতর কাটো দিলাইরাম নি। এ রে, হুন শাবানা। আমার জানো লান কর কিতা কই দিমু, নাইলে হাবি কিছু দিলা কিন্তু বয়ান পেশ করিলিমু। বয়ান পেশ করা লাগতো নায়, যাও এবলা বাজার গিয়া করোগি। বাজার হাট করমু, বাজার হাট করমু, তোর বাপর বাড়ি খালি, তোর বাপর বাড়ি কিতা আমি করতাম। পড়া কে তো ছাড়া দেওয়া হইছে, আর ছাড়া হইতো না এখন। বাজারে যাও, সঞ্জনা করায়। নিমো আর আমার ফুড়ি আস্তা দিনে করবো, এই যখন বাটাই দিয়ে ঠেলাইয়া বাজারো। তখন তো ভাত খাওয়াইতো, বের বাজে না বাজারো যাইতাম। ওরা বর ফুড়ি, ছি, ছি, ছি। তুই আমার বউ না হইলে দেখলেও নাকি তখন লাগবে। বিয়া বাড়ি যামু, কত কিছু খামু। বিয়া বাড়ি যামু, কত কিছু খামু। বিয়া বাড়ি যামু। এ, আপনার হলো খাড়া। কত খুশি খুশি লাগে, বুঝলাম না কোনটা। আরে, জান মামা, খুশি লাগবো না নি, আমার ছোট চাচার বিয়া। উবাতে, আমারে মারতে দি। ও চাচা, আমরার মতইনু বিয়া লাগাই দিছে আগামী সোমবার রে। ওই, ওই বাবা। ও বাজান মামা, আগামী সোমবার না নি, জুম্মা বাদে বিয়া। ও আফজল, সোমবারে তো জুম্মা অয় না, জোহরর নমাজর টাইম অয়। আর ও মন্তাজ চাচা, অউ যে মতইর বিয়া লাগাইছো, আমি যে খুশি অইছি রে বা। ওই রে বা চাচা, ও লাগা গাউত লাগাই দিছি, বুঝছো নি? এতে বেজার নি তুমি চাইন, ঘটনা অইছে আমার ভাইরে তো আর বুঝায় রে বা, একটু বয়স অইগেছে। অখন যুদি কউল না পূরণ করি আমি ভাই হিসাবে নানি, আল্লার গেছে নু দায়ী থাকি যিমু। ঠিক কইছইন চাচা, মতই চাচার তো বয়স বাটিত পড়ি গেছে। ওই বাজান মামা, আমার ফুরুতার বয়স না বেশি অইগেছে, তাইন বাতি গেছইন। দূর গুলাম কুনানোর, কানো কিতা মাতা লাগে, অখানো জানইন না, হকলরে ইতা কইন না, বাতি গেছইন না, বয়স কইছে বেটা বাটি লই গেছে। ও চাচা, আমি হকলরে দায় দাওয়াত দিতাম পাররাম না রে বা, অইলে দোয়াখান করিও, বুঝছো নি? আমার ভাই কিতা সুখে সুলতানে কইন্যা কিতা লইয়া বাড়িত আইতো। আচ্ছা রে বা, দোয়া করমু নে। দোয়ার দাওয়াত দিলা। আচ্ছা রে, যাও, যাও, মাই গো মাই, দাওয়াত দিলে ঠিকউ কান্দাত বইয়া গো ফুল্লা নি। কিতা করিলা নি তা? কিতা করিলি? দাওয়াত দিলে তো ঠিকউ গেলে, দেখলে নে রে। কইন্যা দেখি আইও বা। আইও, আইও রে বাবা। কইন্যা দেখা দাও। কিতা অইছে? কান্দরায় কিতার লাগি? মুখো মাত নাই কেনে? অত কান্দাকাটি করা লাগে না। দেখি দেও, মালাগু পুড়ানি বাকি রইছে। ইয়া আল্লাহ, শাবানা, এখনো হাজাইরায় নি? পার্লারো যে দুইজন বইন আইছলা, এরা গেছইন গি নি? জি অয়, তারা গেছইন গি। ইয়া আল্লাহ, ইয়া আল্লাহ, সুবি হাজাইলাও, তে তারা আইলো, দামান্দর বাড়ি গেলা। আর সুবি কিতা, আর বাকি রইছে না, তোর তো শেষ। ও বইন, মন তো খারাপ কেনে, কিতা অইছে? ইয়া আল্লাহ, পাগল খানো। এরে ভাই তো দুদিন বাদে বাদে যাইমু, গিয়া তোরে দেখিয়া আইমু। ইনো কান্দিয়া কিতা করতে বলছা? ইখান তো আমিও কইয়ার। তে তুমি অখন উল্টা কাটা কেনে? ওগুরে বুঝাই বুঝাই আসাইতা মাতাইতা। তুমি ওখানে দেখা যায় বলে নাই রিস্তে কিভাবে? তাই কান্দন দেখি আমার হাসি খুশি বন্ধ অই গেছে। তাই কান্দের তে আমি কিতা করতাম? তো গীত তো গাই মাইনষে। গীত তুমি গাইলাও, আমি গীত চিনি না। এতগু কইছলাম, হুনছো না আমার কথা। বুলে আত্মীয় স্বজন কেউরে দাওয়াত দেও না, কেউরে দাওয়াত দিতাম না। গুপ্তে বিয়া গাইলিমু। অখন কেনে গীত গাওয়া, গীত গাও, কেনে? এরে সরকাতুন নেসা শাবানা, আমি মনাই মিয়া, বুঝছো নি, কুনু কিচ্ছু দুনিয়া ছাড়িয়া গেছে না। সব এমরা পারি, বুঝছো? আমার বইনরে খুশ করার লাগি আমি গীত একটা কিতা 10টা গাই। লেম্বুর তলে আমার সিপাই দুলাল সাজইন গো, লেম্বু তুলিও না। ও বইন, কান্দিলে কি? কান্দিস না গো। আইজকু যে মাইজি আর বাবা থাকতা, কত খুশি অইলাম নে, কত খুশি অইলাম নে গো শাবানা। আমার মাইজি যদি থাকতা, কত সময় বাদে বাদে এক টুকরা পান খাইলাম নে, আর কান্দিলাম নে। আমার বাবা থাকলে কত সময় বাদে বাদে গাও গাইলাম নে। বাই যাইমু, বুঝছো নি, বাই যাইমু। তারা যেলান কইতা, ওলান শুনবো, কান্দিও না। কান্দিলে মেকআপ ছুটি দিব তোমার, বুঝছো নি? পার্লারর বেটির গেছে আর কান্দিও না। অখন তো দেখলাম তুমি তাইরে কান্দাইরায়। গীত যেবলা গাইলায়, তো গাইতায়, তে তাইরে কান্দাইরায় কেনে? কই কান্দাইরাম? দরকার লাগলে আমি গীত গাইমু, অখনো তাইন যেন আবার না আমার বাড়িত আধা ঘন্টা সময় আছে। ই আধা ঘন্টায় আমি দুই নাত এমনে বারবার দুইটা যেমনে গীত তুলমু, আর বইনর মন ফুর্তি ছুটি দিব, বুঝছো নি? অইছে, অইছে, গাও, গাও, কান্দিস না। সিলেটিয়া রঙ্গিলা কইনা যাইতা জামাইর বাড়ি, যাইতা জামাইর বাড়ি। সিলেটিয়া রঙ্গিলা কইনা যাইতা জামাইর বাড়ি, যাইতা জামাইর বাড়ি। ভাই, দুই দিন বাদে। কিতা যুগাইলো? বিয়া লাগাইতে দাওয়াত দেয় না। ওটা বিয়া অইবো নি, ইটা বিয়া মানি না। আসসালামু আলাইকুম, রমজান চাচা নি বা? রমজান চাচা, কারে গাইল্লিরায় বা? গাইল্লিরাম তো মন্তাজরে, তার ভাই মতইর বিয়া লাগাইছে। আমরারে কইতো না নি, মুখ কান্দি কইলো না। অখন হুনি তার ভাইর বুলে বিয়া। আমার লগেও দেখা অইছে রে, দেখা অইলে তারা বিয়ার দাওয়াতও দিছে না, কইছে দোয়া করবার লাগি। অয়, অয়, আমরা দোয়া করিলিতাম। মসজিদো গিয়া ইমাম সাবরে 500 টেকা দেউক্কা, দোয়া করউক। আমরা গাঁওর মানষে না নি, দোয়া করতে অইলে দাওয়াত লাগবো। অইছে রে বা চাচা, গাইল্লিয়া লাভ নাই। বিয়া যখন লাগাই দিছে, বিয়াখান করাইলাও। তো বলার নি বা, গাঁওর মানষে জানে না বিয়া অই যার, বাদে নু মানষে ইতা মানতো নায় বা। গাঁওর মানষে মানা না মানা কিতা বা, তারা যখন বিয়া লাগাই দিছে, তো বিয়া করাইলাও। গাঁওর মানষে মানা না মানা কিতা না নি, এক বেড়া লাগে যদি নিকান ছুটাইতো কে, হি সময় তো গাঁওয়ালার পাও ধরা লাগবো আইয়া। অইছে রে বা রমজান চাচা, গাইল্লিও না, যখন দাওয়াত দিছে না দেউক না, বুঝছো নি? যাইয়ার গি আমি অখন। গাইল্লিয়াইতাম নায়, দোয়াও করতাম নায়, মাগরান দোয়া করতাম নায়, দাওয়াত দিছে না যখন গাইল্লিয়াইতামও নায়, দোয়াও করতাম নায়। তবে বার চাইমু, বিপদো পড়ি গেলে আওয়া তো লাগবো না নি, আইয়া তো কওয়া লাগবো, ময় মুরব্বি আউক্কা, তো দেখমুনে বিয়ার দাওয়াত না দিয়া বিয়া করা। ইয়াল্লা, ও তালই গরু বা। জি। মাগরিবর টাইম অই যার, বুঝছো? জি, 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 জি। ইয়া তো হকলতা শেষ পায় ফাংশন। তার অখন আমরারে বিদায় দিলা। জি, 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 দিলাইমু, দিলাইমু। এরে শাবানা, ও শাবানা, সঞ্জনারে লইয়া আইও তে, রাইত অই যার। দিও, দিও, তালই করে ভাই। এরে আলু দি মাছ দিয়া মজা অইছে। দইয়া কি টেঙ্গা পানি ধরিছে। আচ্ছা, ইতা বাদ দেও, আমার বৌমারে আনাইলাও, দেখিলা। ভাতিজা রে বা, কইনা দেখবায়, বুঝছো নি? তুমারও চাচি, তুমার বাড়িত থাকবা তাইন, বুঝছো নি? লইয়াও যাইবায়। ওই, ওই, ও তালই গরু ভাই, দিন ওই, ওই, ওই। ইয়াল্লা, শাবানা, কিতা করো তে? কত দূরর পথ যাইতা? আইও তে লইয়া। আইও। আইছইন। আও, আও। না, এখন খিলাল দে বাবা, তাদের কি বাবা মাংস ভাই? তালই গরু ভাই। হ্যাঁ। আইছইন, বিদায় অই যিবা আপনারা। আইছইন। জি, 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 জি। ও ভাইসাব রে, বউ বুড়া বেটা কিতা দামান নি? ইয়াল্লা, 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 শরম, শরম, ইতা কইতা, ইতা কইতা, ইয়াল্লা, ইয়াল্লা, ইতা কিতা মাতরে আর কিতা কইরে? তান বয়স বেশ নায় বে, মাত্র নি বাবার 6 বছরর হুরু বিচারা। ও ভাইসাব রে বউ, আমি এ বেটার কাছে বিয়া বইতাম না, এ বেটা বুড়া। বিয়া বইতায় না কিতা গো বইন, বিয়া তো অইয়া পারছে। ও ভাবি, এ বেটা তোমার লগে যাইবা, আমার লগে যাইতা না, বেটা বুড়া। ও ভাইসাব। ইয়াল্লা, ইয়াল্লা, সঞ্জনা, বইন আমার, এরে পাগলামি মাতিস না, বাদে আরো বদনাম বাড়ি যিবো। মানষে বাদে উঠি অইবা পাগল তোরে। ও ভাইসাব রে ভাই, এ বেটা বেশি দিন বাঁচতো না, বিয়ার পরও মরি যাইবো, পরে আমারে লাড়িয়া রাখে, ও ভাই। ইয়াল্লা, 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 কান্দে না, কান্দে না, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, এই, ইতা করিস না, ইতা করিস না, ইয়াল্লা, ইয়াল্লা। ইতা অলক্ষী মাত, কিতা মাতস বে? ইয়াল্লা, কান্দা বন্ধ কর, কান্দা বন্ধ কর, ইয়াল্লা, মানষে শরম, শরম বুঝত পারে রে। ভাইসাব, ভাইসাব, সাবাল মানুষ তো বুঝছো নি, বুঝছে না, বাড়িত গেলে সবটা ঠিক অইবো নে, বুঝছো নি? ভাইসাব, আমার আর সহ্য না। তুমি কিতা করতায় মি? দেখো আমি কিতা করি। হ্যাঁ? দেখো কিতা করি। ও ভাইসাব, আমি বেটারে বিয়া করতাম না। কিতা কস বিয়া করতে না? আমি তো তোরে বিয়া করিলছি।